자, 네, 여러분 안녕하세요. 반갑습니다. 키레입니다. 네, 오늘은 무편집 영상. 이자 처음으로 목소리 공개를 하는 영상이죠. 예, 그렇습니다. 네, 아무튼 오늘은 칼전이다. 와, 칼전이다. 오늘은 칼전을 할 겁니다. 그리고 좀 신기한 걸 발견했어요. 예. 제가 실친이랑 같이 스스로하면서 킬전 제가 이 친구랑 같이 좀비 생존전 하고 있었네. 아무튼 이 친구랑 같이 막 클린전 하면서 놀고 있었어요. 근데 캐릭터 버그를 알아냈어요. 캐릭터 버그. 이미 알고 계신 분들도 계실 텐데 이거 분데스 베어를 이렇게 하면은 역해가 남캐 행동을 합니다. 지금 보는 것조차도 지금 아래를 내려다보면서 지금 찌릿찌릿하죠? 이렇게 역해가 남캐 운동을 하는 아주 신기한 현상을 볼 수가 있고요. 네, 그 다음에 남캐도 이제 역해 행동을 할 수가 있습니다. 아, 이거 진짜 실친이랑 이거 하면서 진짜 얼마나 웃었는지. 야, 넌 모자 쓰고 있잖아. 왜 머리를 넘겨? 기캐도 설마? 기캐 가면 짱 웃기겠다. 기캐 가면 짱 웃겠다. 그럼 기캐 가는 거 보죠. 헛. 아, 웃깁니다, 역시. 그럼 이제 잠만 말고 칼전을 바로 돌려보도록 하겠습니다. 예. 안 가. 여기다. 가봅시다. 3대3이라 렉이 좀 있는데? 제가 폰이 똥폰이라서. 아이고, 산타메리. 너 일로와, 산타메리. 넌 딱 걸렸어. 뭐야, 어딨어? 어디 있는 거야? 뭐 어디 간 거야? 뭐 쫄로 도망갔어. 덤벼. 나도 킬 좀 먹자, 씨. 야, 씨. 괜찮아. 러브샷이야. 어우, 적인 줄 알았네. 썰어. 왜 못 썰니, 이거를. 이렇게 가서, 헛! 제가 또 칼전 꿀팁을 알죠, 내가. 이렇게 오면은, 이렇게 가서, 쏙! 역시 꿀팁. 안녕하세요. 아이씨. 인사 무시하는 거 봐라. 이렇게 가서, 아이씨, 실패. 요렇게 가서, 아씨. 요렇게. 야, 나도 킬 좀 먹자. 아이씨. 학살. 와, 학살의 시대다. 넌 강해졌다. 돌격해. 핫. 야, 그럼 차라리 겐진 갑시다. 방금 무서운 애를 본 것 같은데.
그냥 탕탕탕 박근혜? 미친. 그 닉네임이 졌다고야. 뭐야 너? 딴딴딴딴딴딴딴 딴딴딴딴딴딴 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 탕탕탕 박근혜. 이거 썰렸네. 댐벼 씨. 댐벼 씨. 아, 또 감기 걸리려고 폰 잡는다 또. 아, 감기 진짜 뭐야 저 새끼. 저 새끼 왜 저래. 나 썰고 또 썰고. 아니 근데 방금 뭐 TP 버그인가? 내가 진짜 길막했어. 미친. 진짜 길막해서 진짜 떨어졌어. 자, 오늘은 저도 미친 짓을 하러 갑니다. 오늘의 미친 짓 팀전에서 칼들기 갑시다. 팀전에서 칼들기. 아, 좀. 이 새끼가. 갑세다. 핫. 진짜 리얼 미친 짓이다 이거는. 안녕하신가 기캐군. 뭐야 어딨어? 뭐시여? 안녕하신가 기캐군. 오늘은 아주 조용 좀. 이거야. 지랄. 좋아. 이거야. 안녕하신가 기캐군. 오늘도 아주 화창한 날이라네. 뭐시여? 썰어! 아 진짜. 아 진짜 칼을 상대로 비겁하고 얍삽하고 아주 야물딱지게. 어? 비겁하고 얍삽하고 아주 야물딱지게. 씨. Sometimes it hurts to know. Yeah. 뺏고? 아씨. 와라. 올템 와라. 올템 와라. 또시 다시. 아 썰어버려. 아 튀어. 아. 자네도 겐진가? 뭐야? 아니, 좋댔구만. 오, 깜짝아, 이씨. 올템 와보게 기캐군. 올템 와보게 기캐군. 젠장. 와, 글록이다, 개이득. 전리품을 얻었다.
또 갑시다. 갑시다. 안녕하신가 기캐군. 자네도 기캐네. 잘 가게. 어리석구만 자네. 이게 막판이 될 것 같아요. 이거 하고 끝냅시다. 안녕하신가 자네. 자네 또 한 번 낚일 텐가. 미안하네. 자네 미안하네. 안녕히 가시게. 좀 좋은 버금 없나? 너를 정했어. 저 새끼가 양심 없게. 펜타클 어디 주다 tomme. 일로와 새끼야. 너의 왔을 것도 비면 펜타클. 빠져. 뒤로 빠져야 돼 이거. 살려줘. 아씨, 그냥 뒤져 씨. 그냥 뒤지래 미친. 제대로 갑시다. 뭐 죽든 말든. 아씨. 자네 잘못했네. 자네 죽고 싶은 겐가? 덤벼. 썰어버려. So I say no. 네, 여러분 이상 키드였고요. 재밌게 보셨다면 구독하기와 좋아요 버튼 한 번씩만 누르시면 감사하겠습니다. 키드수가 줄었네요. 이런 젠장. 자, 그럼 안녕. 이거 뭐야?